އަދިވެސް ރައްޔިތުންގެ ފަރާތުން ތާއީދު ލިބިގެން، ރައްޔިތުން ވަކާލާތު ކުރަން، ރައްޔިތުންގެ ފަރާތުން ވަކާލާތު ކުރަން ތިބޭ ރައްޔިތުން މަޖިލިސްގެ މެމްބަރުންގެ ތެރެއިން އެމްޑީޕީއަށް ނިސްބަތްވާ މީހުން މި ބުނަނީ ކީކޭ؟ ބޭރު ގައުމެއްގެ ސިފައިން ތިބި ކަމަކަށް ތިމަންނަމެން ގަބޫލެއް ނުކުރާނަމޭ. ސިފައިން މަގުމަތީގަ ހަތިޔާރު ހިފައިގެން ތިބެއްޖިއްޔާމު. މިހާކަށް ހާ ވަރަށް ދެއްތޯ ރައްޔިތުންނަށް ޣައްދާރު ވެވޭނެ. މީ އަޅުގަނޑުމެންގެ ހާލު މިއަދު. މަސްކަނޑުތައް މިއޮތީ ވިއްކާ ނިންމާފަ. ރަސްމީކޮށް އެގްރީމަންޓް ހަދާފަ، ރަސްމީކޮށް މިއޮތީ ދޫކޮށްލާ ނިންމާފަ. އެކަމް އެ އެގްރީމަންޓަކީ ވެސް މަސްވެރިން އެނގޭ ޖެހޭ އެއްޗެއް ނޫން. އެ އެގްރީމަންޓަކީ ގައުމީ ސަލާމަތުގެ ބޮޑު ނުރައްކާ ހިމެނޭ އެގްރީމަންޓެއް. ގައުމީ ސަލާމަތުގެ ބޮޑު ނުރައްކާ ހިމެނެނީ ހަގީގަތުގަވެސް މާރިޔާ ދީދީއާ ޖެނެރަލް ޝަމާލުގެ އުނގުގަ މިހާރު. އެ ގައުމީ ސަލާމަތަށް ނުރައްކާވާގޮތް އަޅުމެންނަށް ކިޔާދޭން އެބަ ޖެހޭ. ދިވެހި ސިފައިން ސިޔާސީ ކުރަމުން އެ ކުރާ މަސައްކަތަކީ ކޮށްގެން ވާނެ މަސައްކަތެއް ނޫން. ދިވެހި އަސްކަރިއްޔާއަކީ އެއްގޮތަކަށް ވެސް ސިޔާސީ ބައެއް ނޫން. ދިވެހި އަސްކަރިއްޔާގެ ބަސް ކިޔަން ތިބޭ އެންމެ އިސް ލީޑަރުން ފަހަރެއްގަ ތިބެދާނެ ކަންނޭނގެ ސަރުކާރުން ޖަހާހާ ބެރަކަށް ނަގަން. އެމީހުން ގަބޫލު ކުރަންވާނެ. އެމީހުންނާ ގާނޫނު އަރާ ހަމަކުރާނެ ދުވަހެއް އަންނާނެ. ދިވެހި ސިފައިން ކޮށްގެން ތިބި ހުވައެއް ނޫން. ސިޔާސީ ގޮތުން އުފެދި އޮންނަ ސަރުކާރެއް ގާނޫނާ ޚިލާފަށް ކަންތައް ކުރާ ދިފާއު ކުރުން. ދިވެހި ރައްޔިތުންނަށް މިކަހަލަ މުހިއްމު ވަރުގަދަ އެގްރީމަންޓްތައް އޮޅުވާލައިގެން ދިވެހި ރައްޔިތުންނަށް ތެދު ބަހުން މީގެ މައުލޫމާތު ހާމަކޮށް ނުދީ، ދޮގު ހަދައިގެން އޮޅުވާލައިގެން މިކަން ކުރުމަކީ ދިވެހި ސިފައިންގެ އިސް އޮފިސަރުންނަށް ކުރެވޭނެ ކަމެއް ނޫން. މިއަދުވެސް އަޅުގަނޑު ގޮވާލަން ދިވެހި ސިފައިންނަށް ލީޑަޝިޕް ދޭން އެތިބަ ސިފައިންގެ ޖެނެރަލުންނަށް އަޅުގަނޑު ދަންނަވަން. ދިވެހި ރައްޔިތުންނާ އަރާ ހަމަ ކުރާށޭ. މައުލޫމާތު ސާފުކޮށްދިނުމުގަ އޮޅުވާ ނުލާށޭ، ދޮގު ނަހަދާށޭ. އަޅުގަނޑު މި ބުނަނީ، އަޅުގަނޑަށް އެކަން އެނގޭތީ މި ބުނަނީ. އޮޅުވާލަނީ، ދޮގު ހަދަނީ.